야, 제가요 사실 허리를 다쳐가지고 수술하는 바람에 서 있는 게 굉장히 고통스럽습니다 진짜. 그래도 행사는 벌려놨고 안 할 수 없어갖고 수술한 지 4일 만에 이렇게 나와가지고 아까 이렇게 조금 보여드렸는데 우리 여기 비비 나들이 분바라 그래서 노래 잘하죠? 또 우리 여기 또 우리 신입단원 햇별이 참 노래도 잘하고 끼가 다양하더라고. 그리고 여기 우리 햇별이는요 딴 건 없어도 박수 많이 쳐주시는 분 이런 분들 눈여겨봤다가 저녁에 서비스로 몸도 주고 그래요. 그러니까 몸도 주고 그러니까 서비스 잘해. 그리고 여기 우리 비비는요 나이 상관 안 합니다. 거의 주 고객이 80대니까 자 우리 복분자 부바님 오고 여러분들 즐거운 시간 한번 준비하는 동안 저 나왔으니까 노래 한 잔 하고 들어갈게요. 제가 올해는 못하고 노래 한 잔 할까요? 그럼 저 달봉이도 노래 한 곡 지금 해야지. 아무리 아파도 어떤 분은 그러더라. 아까 아프다 그러니까 4일 만에 그지라서 돈 때문에 그러냐고. 사실 돈 때문에 그렇습니다. 돈 벌어야 돼요. 제가 지금 협박이 들어오고 있어요. 제가 돈을 좀 빌렸었는데 빨리 안 갚으면 장기를 빼서 팔아버린다고. 지금 막 협박이 들어와요. 난 병원에 있는데도 와가지고 막 그러시더라고. 이양 병원에 온 김에 자기 병원을 가자고 자꾸 뽑는다고. 그 시간을 그럴 때 나는 죽겠네. 그냥 괜히 돈을 빌렸어가지고 사채를 써가지고 막 그냥 협박 전화 들었지 죽인다 그랬지. 그게 다 허리까지 다쳐가지고 이지랄 하는데 그냥 아니 그냥 자 노래 한곡 올려드릴게요. 뭐 할 수 없어. 뭐 허리 아파도 먹고 살려면 해야지. 마누라도 그래. 돈 벌어갖고 가면 자기야 사랑해 고마워. 근데 못 벌어갖고 가봐봐. 그냥 막 씨발놈이 그냥 소리도 그냥 그지랄인데다가 돈도 못 번다고 막 나가 뒤지라고 막 욕을 하고 그러더라고. 마누라라고 어디서 대도 같은 게 만나가지고 빨리 뒤졌으면 좋겠어. 우리 마누라 뒤지는 날이 나 생일날이고 다시 태어난 날이야 진짜. 이혼한다기도 이혼 안 해주고 내가 이혼한다니까 못한대. 내가 좋다는 얘기인 줄 알았어. 그랬더니 알고 보니까 씨발 위자료 나올 때까지 벌 때까지 못 나간다. 저는요 세월강이라는 노래를 사실 전황 가수님은 좋아하는데 한 번도 안 불러봤습니다. 왜 못 불렀냐면 전황 가수님이 옆에 와서 탁 공연하는데 와서 우리 공연장에 오셔서 노래를 해주시는데 너무너무 이쁜 거야. 막 가슴이 벌렁벌렁벌렁 하는 거야. 근데 내가 삐져갖고 안 부르는 거예요 사실. 왜? 씨발 신랑이 있더라고. 신랑이 따라다니더라고. 그래가지고 내가 성질나가지고 그거 안 불렀는데 근데 이렇게 있다 보면 우리 전황 가수님이 막 보고 싶고 텔레비에 이렇게 나오고 그러면 그냥 어떻게 우리 공연장에 한 번 더 와주셨으면 하는 그런 마음이 막 생기더라고요. 그래서 요즘 연습은 하긴 했는데 오늘 딱 처음으로 한번 불러볼게요. 세월강. 전황 가수님의 세월강. 딱 이러면 나와야 되는데 저 뒤에 있는 새끼가 졸고 있나봐. 누군지 한번 봐야겠어. 좀 많은 새끼. 잘해라. 자 세월강. 우리 나온 전황 가수님의 노래 제가 작품을 조져놓더라도 오늘 끝까지 잘 안되더라도 끝까지 가겠습니다. 처음이니까 뭐 이해하시겠지. 뭐 유튜브 보고 제가 못한다고 질투하지 마시고 그래도 이렇게 열심히 홍보한다 생각하시고 이뻐해 주시기 바랍니다. 자 전황 가수님의 세월강 가자. 아까보다 더 잘해야지. 리듬이 좋아.
뭐하러 부르냐고. 네. 아, 쪽팔려 죽겠네. 여기가 안 되더라고. 준다고 아유, 처음 불렀는데 그냥 잘 넘어갔는가 몰라. 듣긴 들어봤기 때문에 가락은 아는데 제가 연습을 안 해가지고 너무 못 불렀다 진짜. 아유, 잘 불렀어요. 감사합니다. 우리 감독님이 또 그냥 됐다고 합격했다고 그러니까 우리 유튜브에서 이제 우리 또 드나은 가수님이 이뻐해 주실 것 같아. 피비 이뻐라고? 에이, 참. 뭐 나는 내가 좋아하는 가수 내가 좋아한다는데 뭐가 잘못된 거야. 난 신세령 가수님을 좋아해요. 신세령 가수님이 우리 마누라한테도 그랬어. 좀 빨리 저 양보하고 떠나면 안 좋겠냐고. 그 정도까지 했어요. 저한테 대시를. 진짜. 그러면 저 가버리면 나한테 시집까지 온다고 그랬어요. 진짜. 근데 내가 이제 그 정도까지는 안 되고 신세령 가수님을 진짜 제가 좋아합니다. 그 너무너무 사랑해요. 진짜 어떻게 저한테 시집 온다 그러면 모든 걸 다 버리고 난 갈 수 있어요. 진짜. 어쩌다가 그 새끼를 만나서 하는 우리 신세령 가수님의 어쩌다 어쩌다 그 새끼 만나서 내가 첫남자가 됐어야 되는데 노래도 어쩌다라고. 아우, 신세령 얼굴 이뻐, 몸매 이뻐, 아우 매너 좋아. 어쩌다 그대 만나고 어쩌다 여기도 가고 새끼한테 당했으면 딴 새끼 만나도 예전처럼 만난다 그러잖아. 아유, 우리 신세령 가수가 어쩌다가 그 천남자를 잘못 만나가지고 어쩌다 그대 만나고 어쩌다
세령이가 세령이가 그래도 아유 나를 좋아한다고 고백도 하고 새벽 2시 반이면 전화 와서 오빠 자냐고 물어보는 정신 나간 여자예요. 새벽 2시 반이면 자잖아. 꼭 그때 전화 와서 오빠 자? 응, 자 이러면 그냥 자 이러고. 자, 어쨌든 간에 또 한 곡 더 제가 사람 없지만 그래도 이 몸을 좀 풀어야 돼요. 제가 수술한 지가 이제 4일 돼가지고 병원에 입원하고 아유 이 무료하고 이렇게 하는 게 안 좋다 그랬는데 그래도 이제 여기서 안 풀면 제가 영천 가서 이제 작살납니다. 영천서 문장 우리 팬들이 많이 오시는데 거기서 또 열심히 해야 되기 때문에 자 이번에는 여러분들이 좋아하시는 노래 중에 하나 우리 왕비비 노래는 내가 연습도 안 했고 들어도 안 봤고 그 내일부터 왕비비 노래 부를게 내가 지 노래 안 불러준다고 삐져가지고 뒤에서 입 삐죽삐죽한 거 다 알아 내가 자 그래서 노래 한 곡 더 올려드리고 사람 있든 없든 우리 술장사 저 집구석이 문을 닫아야 우리도 가거든요. 저 씨발놈의 집구석이 끝까지 저러고 있는데 눈치가 없어 저렇게 아유 눈치 없는 게 인간이야 지랄하고 저 정도 되면 손님 하나 안 받고 이제 마치자 그래야지 아유 저 씨발놈의 집구석 확 그냥 오늘 불이나 나버려라 씨발 아유 그리고 뭔 술을 갖다 먹을 데가 없다고 이 구석까지 들어와서 먹는가 몰라. 아이고 세상에. 그래도 꾸역꾸역 들어가대 또. 나 이게 구석에 처박아 놓고 이래가지고 안 들어올 줄 알았어요. 근데 꾸역꾸역 맛있다고 소문은 났어요. 저 집이 전국에서 그래도 톱10에 들어갑니다. 저 집이. 맛있다고 소문난 집. 그 주인이 좀 싸가지가 없어서 그렇지. 있어요. 이사장이라고 종 뭐라 그러던데 뒤에 자가 숫자라 그러던가 그래요. 정수 이씨 대놓고 얘기하면 나 맞아 뒤져. 진짜 내일부터는 좀 많이 찾아주시고요. 코스모스 축제하고 연결이 되는 한가위 축제니까 저희들은 열흘 동안 어디 안 가려고요. 그냥 여기서 편안하게 있다가 3일하고 움직이고 3일하고 막 자리세주고 뭐 이러면 남는 것도 없더라고. 옛날에는요 진짜 갓세리들이 3일하고 막 이걸 좋아했어요. 빨리빨리 움직여서 새로운 데 가서 공연하는 걸 참 좋아했는데 요즘은 3일짜리 들어가서 자리세 주고 뭐 주고 개풀이나 뭐 인건비 빼주고 남는 게 없어. 그리고 그나마 몇 인기 있는 그 품바들 있어요. 팁 잘 나오는 품바들. 그런 품바님들은 자리세를 많이 주고 들어가도 그 팬들한테 뺏어서 자리세 주는 거야. 난 그런 짓거리 안 하고 싶어서 여기 우리 이사장님께서 저희들은 초청을 해갖고 여기 와서 무료로 이렇게 열흘 동안 공연을 하기로 했습니다. 우리 이종수 사장님한테 너무너무 감사드리고요. 우리나라 대한민국 최고의 팀장이 되는 그날까지 제가 뒤에 따라 붙을 겁니다. 진짜. 자, 한 곡 더 올려드릴게요. 여러분들 좋아하시는 노래, 경상도 노래, 경상도 가수 중에 참 그래도 미남 가수 윤수일 씨의 터미널 한 곡 올려드릴게요. 우리는 어차피 이제 조금 있으면 이제 마치고 터미널로 다 갑니다. 우리 다 식구들, 여자들 다 내보내요. 몸 팔으라고. 못 팔았으니까 가서 몸이나 팔으라고 장천 터미널로 다 내보냅니다. 장천에 터미널 있어요? 있어요? 그래 너도 이따 나가 몸 팔아 이 새끼야. 그냥 뭐 너는 뭐 정은지 알아? 자 터미널 한 곡 올려드릴게요. 차례 켰네. 제가 허리가 안 좋아서 자 허리가 낫는 대로 여러분들 즐거운 시간 진짜 달봉이에 진짜 새로운 노래를 제가 준비를 많이 했습니다. 자, 올 가을 여러분들께 올려봐 드릴게요.
감독님 맞아 안 맞아요? 감독님 맞아 안 맞아요? 호랑이 끄덕끄덕 해봐. 감독이 진짜로? 사진 오늘따라 왜 이렇게 이뻐 보이냐? 야 진짜 우리 사진이 잘생겨 보여 오늘따라. 아유 씨발 나 그 소리 안 나오면 나 못 맨날 죽을라 그랬거든. 예. 야 사진이 진짜 오늘 야. 자 그럼 한 곡 더 올려드릴게요. 예. 여러분들 가는 길은 영원한 꽃길이 되시라고 이 윤수연 씨 노래인데 이 남자들이 부르면 맛이 안 난다 그래요. 그래서 제가 연습을 좀 많이 했습니다. 이거는 근데도 안 되더라고. 꽃길 한 곡 올려드리겠습니다. 여러분들의 길은 꽃길. 이제 얼마 남지 않은 2019년 좋은 길 꽃길만 가시고요. 저희와 함께 가신다면 그 길은 분명 꽃길이 될 것 같고 영천 한방축제로 여러분들을 초대하겠습니다. 자 꽃길 가겠습니다. 이건 분위기를 잘 잡아야 돼. 넘겨야 돼. 다시 돌아가면 싫어요. 난 못 가요. 피아노 꽃길도 이제 다시 사랑하요. 남자끼리 사귀냐 뭐 또 혼용으로 임신할 일이 있잖아. 음악 좀 올려주세요. 다시 돌아가면 싫어요. 난 못 가요. 피아노 꽃길도 이제 다시 사랑
아이고 쪽팔려 죽겠네. 띵 바보. 에? 그 띵기는 바보. 뭐라 그래? 그 띵기는 바보. 아 경상도 말이라서 내가 잘 못하. 그 낑기는 밥은 쥐가 먹지 뭐. 뱉어내든지. 자, 이런 야한 얘기 애들 없으니까 하는데, 얼마나 좋아. 이런 밤에. 솔직히 이 밤에 뭐 어디 가면 뭐 형 할 일이 있어요? 마누라 있어 없어? 예? 마누라 저도 있고 저도 있죠. 있어요? 그 뭐 쓰던 거 쓰면 재미있어? 우리 저도 있고 저도 있죠. 응. 그래. 근데 내가 이 밤에 없으세요? 그러면 제가 해결해 드릴까요? 예? 외로우신 것 같은데, 아니 왕비비는 안 되고, 없는 분 손 한번 들어봐요. 내가 해결해 드릴게 지금. 이리 오세요. 내가 손으로 해결해 드릴게. 예? 손으로. 아니면 여자인데도 뭐 땡길지 몰라. 저선 커. 괜찮은 거 하나 해드릴게. 순심아 일로 와봐. 순심아 일로 와봐. 이거는 우리 집에서 제일 싸요. 시간당 한 3,000원만 주시면 돼요. 반장님, 예. 부러지고 싶어요? 예? 허리 부러지고 싶어요? 아니 이래봐 저 오빠 가서 접대 좀 해줘. 외로운 것 같아. 아 됐어 들어가. 응. 씨발 났을 때 나서야지 지랄하고. 아유. 아니 이걸로 그냥 쓰세요. 이 정도면 그럼 여기서 하나 고르세요. 왼쪽에. 왼쪽 거요? 오른쪽. 거기서 보기에 오른쪽이에요? 얼른 가봐. 그러면 특별 봉사 서비스. 둘 다 가. 둘 다 가. 하나 더 껴드릴까요? 해별아 일로 와. 씨발 오늘 그냥 세일하는 김에 팍팍 하나 나가는데 두 개 붙여서 몸 팔고 들어와. 엿도 안 팔리는데 몸 팔고 와. 가. 저쪽으로 들어가면 돼. 몸 팔고 와. 그리고 요 새 데려가서 알아서 하시고요. 모자라면 야 순심아 일로 와. 너도 가. 네가 첫 스타트로 드려라. 천봉산 뭐 어쩌고 그런 거 있잖아. 곰배령. 그 참 오래된 노래인데 한 50년 전에 나왔던 노래인데 그걸 누가 불러갖고 여자가 인기를 얻어가지고 잘 나갔다는 그런 전설이 있는 노래 곰배령 한곡 올려드릴게요. 50년 전에 나왔어. 너 태어나기 전에. 이걸 왜? 될지 모르겠네. 곰배령 인사드립니다. 뒤지는 줄 알았네. 키를 여자 키로 맞춰놓고 바꿨지? 이제 맞네 지랄하고. 산 넘으며
처음부터 1절부터 이렇게 해줘야 되는데 이 새끼가 처음에 그냥 안 건들고 냅뒀다가 중간에 바꾸면 눈치챌까봐 2절 딱 들어갈 때 이 새끼 살짝 바꾸더라고. 만새끼. 참막 허리도 아프지. 예, 시발로면 세월이 그냥 그래 가는 세월 한국 갈게요. 네네. 아 전화 왔는데 돈 없다고 되니까 그냥 가래. 그거 진짜야? 아, 물 마누라가요 전화가 왔대요 지금. 돈 필요 없으니까 그냥 나가 뒤져버리라고. 예, 그냥 그러더래요. 아유 참 쪽팔려 죽겠네. 예, 자기야 인사를 못 합니다. 허리가 아파서. 그래도 최대한 인사할게요. 아우 허리가 안 굽어져. 몸뚱아리만 괜찮으면 시간이 한번 될 텐데. 춤이 안 되니까 대가리라도 뭐 흔들고 해야 되는 노래라도 해야 되는데 아유 그냥 들을만 하죠. 뚝배기보다 장맛이라고 그냥 생긴 거는 인구 싶다 보니 오이띠같이 생겼어도 못돼가지고 이기면 됐어도 잘했다고 그저 박수 한번 쳐줬으면 좋겠는데 째려만 보고 계시는 거 보니까 노래가 마음에 안 들었나 보다. 그럼 내가 이렇게 할게요. 우리 복분자 가지고 나오기 전에 여기 계시는 우리 형님들한테 한번 물어볼게요. 뭔 노래가 그렇게 듣고 싶으세요? 하고 내가 신청곡 하나 받아. 내가 그럼 오늘 추석이 보니까 고향 못 가실 분들 위해서 고향 노래 한번 불러드릴까요? 괜찮죠? 고향으로 가는데
예? 이런 거 하고 괜찮을 것 같아. 예. 우리 엄마야, 엄마? 옆에 엄마? 엄마하고 같이 왔어? 우리 다른 그런 거 잘 모를지 몰라도 고향으로 가는 배라는 강원학 선생님 노래 내가 하고 있게. 엄마는 혹시 알란가 몰라? 엄마는 아세요? 알아 몰라? 아세요? 네, 그래. 근데 원대에서 이렇게 보니까 내가 눈이 좀 시력이 안 좋은데 엄마하고 나는 친구들 알아서 이렇게 둘이서 참외 같기도 하고. 예. 딸내미 몇 살? 몇 살? 11살? 엄마는 이제 13살 정도밖에 안 보여. 나는 애가 애 낳는 줄 알았네. 예. 가겠습니다. 고향으로 가는 배. 싸가지 없게 생각하지 마시고요. 허리를 다쳐가지고 수술받고 4일 만에 그런 거다 보니까 허리가 안 굽어져요, 진짜. 예. 거짓말 하는 거예요. 봐봐요. 예. 인사는 할게요. 최대한 싸가지 있게. 우리 안에 계시는 분들은 그래도 술도 한잔 시켜고 분위기 좋다, 야. 참 대자라고 어떻게 크고 많은 직업 중에서 제일 역 같은 걸 불렀네. 진짜 내가 생각해도 그래. 연예인도 아니고 그렇다고 해서 가수도 아니고 시발로 여타나 팔아쳐먹으려고
흉내는 가수 흉내를 내고 있고, 예, 여타나 팔아쳐먹으려고 별 코미디를 다 해야 되고, 아이고, 이럴 때는 생각나는 게 진짜 딱도 없네. 예, 씨발 돈 많은 여자 어떻게 하나 확 그냥 잡아들여가지고 어디 가가지고 그냥 진짜 그런 거 하나 걸렸으면 좋을 것 같아. 예, 누구는 막 내일 모레 로또 복권 맞는다고, 예, 영경으로 앉았는데 지나가고 있어. 아유, 세상에 복권 하나 샀는데 로또 복권 맞는다고 뭐 그냥 틀림없이 맞는데 이번 주에는, 예, 그지나라고 꿈을 꾸고 사는데, 예, 나는 그냥 그거보다 더 빠른 게 차라리 돈 많은 게 편에 확 잡아뜨리는 게 그게 나을 것 같아. 근데 꿈은 꿈, 예, 꿈은 이루어진다, 예, 그런 얘기가 있어요. 그래서 로또 복권 기대하고 계시는 분, 예, 당첨될 확률도 있어. 뭐 가지고 뭐 안 되라는 뭐 어디 있어. 하여튼간에, 예, 누구든 간에 여기 오신 분들 복 받고, 예, 로또 복권 당첨되시고. 나도 꿈을 꾸기 꾸었는데 그 꿈에 그냥 어떻게 로또 복권이 당첨되는 꿈 같아가지고 샀다가 그냥 빵 돼가지고, 예, 어떻게 그냥 꿈에 불꿈에다가 돼지 새끼 나오는 꿈을 꿨다가 마지막에 한 마리 더 나오는 건 개새끼 때문에 조정돼 있어. 그 개새끼만 안 나왔으면 그게 돼지 꿈 되는데 해피는 개새끼가 나와가지고 꿈을 조정하는 거예요. 예? 예. 이 사람이 살다 보면요, 예, 해야 되는데 지나라고 내가 강하게 한 마리 나오고 두 마리 나오고 세 마리 나오길래 더 나오길 기대하고 꿈을 꿨다가 지나라고 있으니까 그때 딱 일어났어야 되는데 개새끼 나오는 바람에 완전히 조정돼. 자, 예, 말이 길고 쉴 데가 없다고 사람 없지만 또 이렇게 우리 국장님 나오라고 하려니까 좀 그런 얘기고, 그래도, 예, 조금 아픈데도 한국 정도는 더 보고 가야 될 것 같아서, 예, 아유 감사합니다. 앉아주셔서. 아유 나는 진짜 사람이 이렇게 앉아주면 막 가슴이 벌렁벌렁거리고, 예, 진짜 막 이 장처 와가지고, 예, 너무 사람이 없다 보니까 한 분 앉아주면 막 가슴이 벌렁벌렁거리고 막, 예, 야, 막 이 첫날 밤 있잖아. 예, 남자가 어떻게 여자하고 이렇게 할 때 그때보다 더 흥분되는 것 같고, 예, 막 그게 우리 형님도 첫날 밤 해보셨죠? 막 첫날 밤, 예, 첫 그거 얼마나 흥분되고 얼마나 그래. 예, 야, 예, 내가 진짜 그 첫날 밤 기분을 한번 느껴보려고, 예, 장가를 여러 번 간 놈이에요 내가. 예, 여러 번 진짜. 2년도 만나고 저년도 만나고 세년도 만나고 가는 년 오는 년 뭐 있는 년 없는 년 다 찾아다니면서 만나봤는데, 예, 아 진짜 그 첫날 밤 그 짜릿해 진짜. 예, 자, 그 첫날 밤 분위기로, 예, 노래 한 곡 올려드리겠습니다. 예, 그 여러분들 좋아하시는, 예, 연보로 한번 갑시다. 연보로. 예, 연보로 했겠나? 솔직히 얘기할게 64이 아니고, 예, 그냥 솔직히, 예, 우리 60이야. 뭐 같이 놀고 가는 친구들고, 그냥 뭐 친구해도 되고, 말대꾸를 안 하네 진짜. 그래도 박수는 잘 친다. 야. 허리를 다쳐가지고 이게 안 되지만 그래도 누나들 위해서
최선을 다해서 재롱을 떨어볼게요. 소리가 아파서 제가 이거만 인사할게요. 그릇이 세 번. 아유, 씨발, 그래, 죽겠니. 네. 살자니, 이게 참, 그렇고, 없는 세상 씨발 확 뒤져버리자니, 진짜 너무 억울합니다. 예. 나온 지는 34년, 35년 차 접어들어가지고, 씨발 어떤 거는 막 인기 하나 모르고 써주고 35년 동안 이지랄 하고 있고 후배들은 엄청 키워놨는데 다 배신하고 나가버리고 예 하여튼간에 어떻게 된 게 씨발 나는 그냥 조금 키워놓으면 배신하고 나가고 배신 땡기고 막 그런가 몰라 씨발 것들이 나가갖고 잘 됐으면 좋겠는데 다 잘 안 돼갖고 예 그지랄더라고 예 아휴 자 어쨌든 간에 예 어쩌다 마주친 그대를 비롯해서 우리 누나들이 좋아하는 그런 스타일의 노래를 또 하는 우리 품바님, 복부자 품바님이 나오는데 여자들한테 인기가 너무 좋더라고. 나도 이제 오늘 저녁부터 어쩌다 마주친 그때 모습에 내 맘 이거 배울 거야 내가. 이거 딱. 방금 뚝 소리가 났죠. 이러다 족되는 거 아닌가 몰라. 씨발 왜 웃고 지랄이 아픈 사람 앞에서. 네, 숨어오는 바람 소리라는 노래를 한 곡 더 하려 그래요. 그러다가 질리면 가겠지 뭐. 어? 네, 씨발 자꾸 이런 노래 하면 가는데 안 가네. 또 들어가네 손님이. 저 집이 끝나야 씨발 우리도 숨어오는 바람 소리 이종옥의 예. 음악 조금만 더 올려주세요. 애끼지 말고. 갈때 다시고 넌 동나무지 창가에 길 떠나서 같이 하얗게 밤새는 이리나 찾아 Oh
돌아가며 슬슬 가시네 수놓은 밤소리 생긴 거는 완전히 인민군 십다발이네. 그래도 박수 안 쳐도 끝까지 할 거네. 예. 쳐다보고 말이야. 끝까지. 여당 팔아줘도 끝까지. 오늘 못 팔고 내일 팔고 내일 못 팔고 모레 팔고. 둘이서 갈때 뒤에 밤치고 있는데 그리고